వీడియో చివరి వరకు చూడండి, స్వామివారి దర్శనం చూపిస్తాను. ఇక ఉదయాన్నే లేచి కాఫీ తాగేసి కోనేరుకి అయితే వెళ్ళిపోయాము. అయితే చాలా చల్లగా ఉన్నాయి. ఇక నేను మా ఫ్రెండ్ ఇద్దరం కోనేట్లో మునిగేసి బయటకి అయితే వచ్చేసాము. ఇక దేవుడి దగ్గర కొంచెం పద్ధతిగా ఉందామనేసి పంచె తెచ్చుకున్నాము. ఇదే మా అవుట్ఫిట్, ఎలా ఉందో కామెంట్ చేయండి. ఇక స్వామివారి దర్శనం చేసుకునే ముందు వారాహ స్వామి దర్శనం చేసుకోవాలంట. ఇక వారాహ స్వామి దర్శనం చేసుకుందామనేసి క్యూలోకి అయితే వెళ్ళిపోయాము. ఈ వారాహ స్వామి టెంపుల్ కోనేరు పక్కనే ఉంటుంది. అలా వరాహ స్వామిని దర్శించుకొని వెంకటేశ్వర స్వామి దర్శనానికి అయితే స్టార్ట్ అయిపోయాము. దర్శనం స్టార్టింగ్ అయితే టోక్ ఉంది, కానీ మేము 11:30కి వెళ్ళిపోయాము. క్యూ అయితే చాలా ఫ్రీగా ఉంది అనేసి అందరం త్వరగా పరిగెత్తి వెళ్ళిపోయాము. క్యూలో ఏదైనా ఎమర్జెన్సీ అయితే ఈ నెంబర్ కంటే కాల్ చేయండి. ఇక లగేజ్ కౌంటర్ లో మొబైల్ సబ్మిట్ చేసి దర్శనానికి అయితే వెళ్ళిపోయాము. దర్శనం అయితే 5:30కి అయితే అయిపోయింది. మేము పడిన కష్టం మొత్తం స్వామివారిని చూస్తానే మొత్తం పోయింది. ఇక లడ్డు కౌంటర్ కి వెళ్లి లడ్డు తీసేసుకున్నాము. బయటకు వచ్చి చూస్తే మాడ వీధిలో స్వామివారిని పల్లకిలో ఊరేగిస్తున్నారు, చూడండి మీరే.